촬영해보지. 야, 야, 안 써봐서 모르겠다. 그게 엄청 빠르다. 이 뭐고, 고매하고, 고기 다 구우면 보고, 야, 이 지포하고, 굿이, 한 말씀 하이소. 맛있다. 고구마도 맛있고, 응. 고등어도 맛있고, 밥처럼 멋지게 됐다, 됐다. 그래서 할 말. 에, 들지 말고, 똑바로 해. 청소 때문에 두 분 다시 오기 싫다. 야, 멋진데. 항수, 없네. 수리빠이가. 그렇지? 자, 이설. 자, 밀양 하남에 있는 오토 캠핑장으로 전부 놀러 한번 오나? 술은 우리가 사줄게. 행식적이네. 에, 이거 먹어. 이게 뭐더나? 차도 멋지고. 얼마? 전송되잖아. 자, 신원장. 먹어. 재판이. 야, 볼빛 정 좋고. 자, 박철호 덕분에 좋은데 와서 진짜 응, 기분 그래. 좋네. 그래. 아, 박철호 아는 사람은 다 박철호는 잘 보여갖고 이거 다 온나. 응. 야, 이거 좀 행식적인 말인데. 이봐, 다음 일로 나른다. 이거 어떻게 합니까? 야, 이름만 되면 다 된다. 죽인다. 죽인다.